สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของมาดามคำนวณเด้อค่ะ เป็นของวันที่ 14 ของมาดามเพิ่นเข้าเด่นตัวหนึ่งเนาะค่ะ ลาวพัฒนาแนวทางใหม่ของเพิ่นมาแล้วค่ะ มื้อใหม่วันใหม่ไปใหม่ ไปต่อกับมาดามคำนวณเนาะค่ะ ดารามาดามคนสวยรวยน้ำใจ สองงวดประวัติของเพิ่นเจ๊ตาให้เบิ่งเนาะค่ะ มื้อนี้วันที่ 15 2 ทุ่มครึ่ง ไผจะตามต่อกับมาดามคำนวณ เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ลุ้นใหม่ อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ ไม่มีอะไรแน่นอน เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ พิจารณาเป็นเพียงแนวทางเด้อค่ะพี่น้อง เอามาเบิ่งแนวทางใหม่ของมาดามคำนวณกันมื้อแลงเนาะค่ะ แก้มือใหม่ไปต่อกับมาดามคำนวณ คนสวยรวยน้ำใจค่ะ ลาวพัฒนา เด่นเพิ่นให้มา 4 กับ 6 สองตัวสี่หางค่ะ 40 42 60 62 เบิ้ล 44 กับ 66 สามตัวสามหางค่ะ 460 462 446 เด่น 4 กับ 6 ท่อกัน เน้น 60 กับ 62 ค่ะ สามตัวค่ะ เพิ่นเน้นสองหาง 460 462 ไผจะตามต่อกับมาดามคำนวณค่ะ คนสวยรวยน้ำใจค่ะ แคปหน้าจอเนาะพี่น้อง คลิปนี้จะมีอยู่สี่เซียนดังอีกคือเก่าค่ะ เพราะว่าของบ่าวไทบ้านเพิ่นมาให้มาบ่ทันเนาะ มื้อนี้เจ๊ตาอัดแต่เช้า เพราะว่าเจ๊ตาจะได้ไปธุระค่ะ ถ้าเพิ่นบ่ได้ส่งมามื้อคืนนี้ จะมีสี่เซียนดัง มาดามคำนวณ ลุงทรง อ.ปอยเปต ดาดาพารวยค่ะ ปกติจะมีห้าเซียนดังค่ะในคลิปนี้ เจ๊ตาต้องรีบค่ะ มีธุระ มีธุระรีบไป ก็เลยขาดไปเซียนหนึ่งเนาะค่ะ แจ้งให้ทราบเนาะ ขาดไปเซียนหนึ่ง ปะสิว่า เอ้า เจ๊ตาคือบ่มาสม่ำเสมอ คือห้าเซียนเป็นสี่เซียน สี่เซียนเป็นห้าเซียน ซะว่านะ เพราะว่ามื้อนี้เจ๊ตาจะได้เดินทางไกลอยู่ค่ะ ไปธุระ เจ๊ตาก็ต้องอัดก่อน ถ้ารอบ่ไหวเนาะ มาดามคำนวณ แคปหน้าจอแล้วไปต่อค่ะ ไผจะแก้มือใหม่กับมาดามคำนวณเนาะ สี่เซียนดัง มาดามคำนวณ ลุงทรง อ.ปอยเปต ดาดาพารวยค่ะ ในคลิปนี้มีแต่เซียนดัง แคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ ก็ขอบพระคุณเป็นอย่างสูงที่ให้แนวทางมาให้เจ๊ตาวางตลอดในช่องเนาะค่ะ ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง ไม่มีแนวทางก็ไม่มีช่อง กราบขอบบุญขอบคุณแล้วก็เอฟซีขาดบ่ได้ค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามาติดตามรับชมรับฟังให้กำลังแรงใจเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาต่อด้วยลุงทรงค่ะ ของลุงทรงก็หลุดไปเนาะพี่น้อง ของลุงทรงหลุดไป ลาวพัฒนาออก 546 ค่ะ สามตัวบน 15 ล่างเนาะ ของลุงทรงก็หลุดอยู่ค่ะ แต่วันที่ 13 เพิ่นบ่หลุดเด้อพี่น้อง เพิ่นเข้าอยู่ 28 เนาะ เด่นเพิ่นก็กอดคอกันมาค่ะ ประวัติของลุงทรงสองงวดค่ะ เจ๊ตาให้เบิ่ง ลุงทรงมื้อนี้มื้อใหม่แล้วค่ะ ไปต่อ เอฟซีลุงทรงเตรียมแคปหน้าจอเด้อค่ะ ไผเป็นเอฟซีเซียนใดก็เตรียมแคปหน้าจอไว้ที่เจ๊ตาอ่านไปเนาะ มีจักเซียน จักเซียนที่เจ๊ตาแต่ละคลิป ไผอยู่ในใจจะตามของไผก็แคปหน้าจอค่ะ ลุงทรงลาวพัฒนามื้อแลงค่ะ วิ่ง 6 กับ 3 บนล่าง สองตัวหกหางค่ะ 16 46 86 43 53 86 แล้วก็ 13 เลขกันเพิ่นค่ะ 56 กับ 83 วิ่งเพิ่นให้มา 6 กับ 3 บนล่างท่อกันเด้อค่ะ เน้นสี่หางค่ะ 16 16 46 43 53 มีสี่หางค่ะ เพิ่นวงกลมมาให้ สองตัวสี่หางเนาะ สองตัวสี่หางของลุงทรงค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับลุงทรง แคปหน้าจอไว้ แล้วไปต่อกัน แคปหน้าครับ กราบขอบบุญขอบคุณเด้อค่ะ กราบขอบบุญขอบคุณหลายๆ สำหรับลุงส่งแนวทางที่ให้มาตลอดเนาะค่ะ ให้แนวทางมาวางทางช่อง กราบขอบบุญขอบคุณหลายๆ เอามาไปต่อค่ะ มาไปต่อกับลุงส่งมื้อแลง มาไปต่อกับ อ.ปอยเปต ลุงส่งไปแล้วค่ะ แคปหน้าจอแล้วก็ไปแล้ว อ.ปอยเปตมื้อแลงซั่นตั่ว เว้าเลยๆ เนาะ เจ๊ตาก็ได้ ลุงส่งผ่านไปแล้ว ยังว่ามาไปต่อกับลุงส่ง ยังว่าอยู่ ขอโทษขออภัยเด้อค่ะ อ.ปอยเปตมาแล้วค่ะ ของเพิ่นหลุดไปเด้อ อ.ปอยเปต 546 สามตัวบน 15 ล่างเนาะ หลุดไปทั้งสองงวดเด้อค่ะ อ.ปอยเปต เป็นจั่งใดเจ้ามื้อแลง วันที่ 15 ข้ามโขงว่ะ อ.ปอยเปตค่ะ เอฟซี อ.ปอยเปต มา สามตัวมีงวดนี้ มาแจมือใหม่กับ อ.ปอยเปต มื้อแลงเด้อค่ะ วันที่ 15 เนาะ เป็นวันพุธ เด่นเพิ่นให้มา 8 กับ 5 ค่ะ อ.ปอยเปต สองตัวสี่หาง 83 82 54 56 เบิ้ลค่ะ 88 กับ 55 สามตัวสองหาง 856 583 เด่นค่ะ 8 กับ 5 ทอกัน เน้น 83 กับ 56 สามตัวค่ะ หางเดียว 583 ไผจะตามต่อกับ อ.ปอยเปต แคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับเพิ่นเนาะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ ให้ด้วยดีเสมอมา พิจารณาเอา ชอบของผู้ใด จัดของผู้นั้นเนาะพี่น้อง กราบขอบบุญขอบคุณหลายๆ อ.ปอยเปต แนวทางเพิ่นก็มาอยู่นำกันตลอดค่ะ อ.ปอยเปต บ่ว่าจะเข้าจะหลุดเนาะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอามาไปต่อค่ะ ดาดาพารวยเด้อ ต่อไป แล้วก็เอฟซีค่ะ เพราะว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ที่เข้ามารับชมรับฟังเนาะ ให้กำลังแรงใจ เพราะว่าแนวทางจะเข้าจะหลุด เพิ่นก็มากดหัวใจ กดไลค์ กดแชร์ให้เจ๊ตาประจำ กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ เอามาต่อด้วยดาดาพารวยคนสวยในช่องมาแล้ว 546 เมื่อคืนนี้ค่ะ สามตัวบน 15 ของเพิ่นเข้าไปเด่น เด่นตัวหนึ่งเนาะค่ะ ดาดาพารวยคนสวยในช่อง สองงวดค่ะ ประวัติเจ๊ตาให้เบิ่ง สองตัวเนาะค่ะ สองตัวให้เบิ่ง เรามาตามต่อค่ะ ตามต่อดาดาพารวย คนสวยในช่อง มื้อแลงนี้วันที่ 15 ลาวพัฒนา เด่นค่ะ 5 กับ 6 สองตัว 56 กับ 90 สองหางค่ะ แต่เป็นสี่หางกลับให้พร้อม 56 65 90 09 สามตัว 056 สี่ตัว 9056 ค่ะ ของดาดาพารวย เด่นทอกันเด้อค่ะ 5 กับ 6 สองตัวเน้น 56 กับ 90 ค่ะ แล้วก็สามตัว 056 9056 สี่ตัวของดาดาพารวย แล้วก็นี่ค่ะ นี่ เนาะ ให้เห็น เอฟซีของดาดาพารวย คนสวยในช่อง แคปหน้าจอค่ะ แคปหน้าจอเนาะ กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่อง ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนามื้อแลง มื้อนี้ขอให้มีความสุข เดินทางมีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ